বাজারো যাইতায় কিতা, যে আগুন বাজার অইয়া বই গেছে। এখন তো চিন্তা কররাম আমি অখানো। কিতা বা বড় মিয়া, কই যাও? আর কই যাইতাম, বাজারো যাইরাম। আচ্ছা। বুঝছো নি? বাজারর জিনিসপত্রর যে দাম পড়ছে, বুঝছো না নি? ইতা গরিব গুরবায় তো খাওয়ার চিন্তাও করা ঠিক নায়। ধনী অকলেও খাইতো পারে না, ইমিমি করে। অইখান তো ঠিক কথা কইছো, বাজারো একটু আগুন লাগছে, কিন্তু তুমার অত পেরেশানি কিতাতে? পেরেশান অইবো না নি? 500 টেকা নোট এখান ভাঙ্গাইলেও নাই, হিসাবও মিলাইতাম পাররাম না। বাপ রে বাপ, যে ভাব লইরায় বা বুরু মিয়া, হে? লাগে তো তুমি ই এলাকার শিল্পপতি বা। চাচার কথা ঠিক আছে, বুরু চাচা আসলেও শিল্পপতি, টেকা ভাঙতে তাইন তুকাইন না। অইছে মে, চুরর সাক্ষী আর ডাকাইতে দেওয়া লাগতো নায়। আমি বুরু মিয়া সম্পর্কে ভালাউ জানি, হে কুন খাইছলতর। ইয়া আল্লাহ ভাইসাব, আমারে আপনে ভুল বুঝবা না। হে বেটা যতখান মানুষ অতখান কথা কইছে। বাজারো গিয়া উবাইতাম পারি না, বুঝছো না নি? মানষে এমনে আমারে পাগল বানাইলাইন, বেদিশা বানাইলাইন, টানিয়া নিয়া কথাবার্তায়। বাজারো গিয়া উবাইতাম পারি না। দোকানদার অকলে এমনে টানইন খালি, কিতা নিতা, কিতা দিতাম, কিতা নিবা, বুঝছো না নি? উবানির কুদরত নাই। বুঝরাম, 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 সব তো বুঝরাম। আচ্ছা, মসজিদো যাওয়া অয়নি মাঝে মধ্যে? ইয়াল্লা চাচা, চাচা মাঝে মাঝে যাইতা কেনে মসজিদো? চাচা তো সব সময় মসজিদো যায়। ওই, ওই, আমি সব সময় নমাজো যাই, সব সময় নমাজ পড়ি, বুঝছো না নি? পাঁচ ওয়াক্ত নমাজি আমি। ফুরিতে তো ঠিক কথা কইছি। আচ্ছা, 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 ভালা কথা, ইখান তো ভালা কথা। আচ্ছা, বুরু মিয়া, কও চাইন ফজরর নামাজ কয় রাকাত? অউ একটা প্রশ্ন অইলো নি, অত একটা প্রশ্ন তুমি আমারে করলায় নি। ইখান তো সুজা, ই একবারে সুজা আমি কইতাম পারমু। সাত রেকাত আর কি, নাইন রে? ওই চাচা, তুমি কইছো জাগা তো ঠিক নায়, ঠিকউ কইছো। ওই, ঠিকউ, সাত রেকাত। কিতা কইলা বুরু মিয়া? কিতা কইছো? বুঝিয়া কইরায় নি? ফজরর নামাজ সাত রেকাত? ইনো আর বুঝতা কিতা? ফজরর নামাজ সাত রেকাত, চাচায় কইছইন সাত রেকাত, ইনো অঠিকর কুন্তা আছে নি? যাও রে বেয়ামল অকল, তুমরার লগে আসলে মাতাও উচিত না। আর বুরু মিয়া, তুমি খালি মুরব্বি, এর লাগি কিচ্ছু কইতাম পারলাম না, নাইলে গালর মাঝে ছটাং ছটাং বওয়াই দিলাম দুইটা। ও হুরুত। জি। কিতা রে? আমি কিতা ভুল কুন্তা কইলাম নি? কিতা কইমু চাচা, আমি তো চিনি না। ওই, ওই, না, কইতাম যখন কম কইতাম কেনে? আমি কইছি তো কইছি। ও সাত রেকাত। ওই, ওই, সাত রেকাত। সে আবার চটাং চটাং, গুলামর গুলাম। এরে, এরে, কিতা লাগাইতা? এরে, উঠাই তো। বুঝলাম না বিষয়। উন্নতি। এরে, তুই, উঠাই তো। কই যাও, আমারে কইতায় না নি? কিতা কইতাম তুমারে? তুমারে আমি এখন কেনে কইতাম? দুইটা দিন, দুইটা দিন অইছে আমার লগে না মাতো, না আমার লগে কথা কও, না আমার লগে কিচ্ছু করো, মাতাইলেও মাতো না, খানি দিলেও ঠিক মতো খাও না, আমার লগে স্যাং স্যাং জ্যাং জ্যাং করো। তে কিতা করতাম? বাপর বাড়ি যাইতাম না, তে কিতা করতাম? না, না, খুব ভালা করতায়, ভালা করতায়। হাতে হাতের উপরে। এরে, এই যে একটা রোজার মাস গেল, হারা রোজার মাসর বাদে তোর বাপে কুনুদিন আমার বাড়িত ইফতারি দিছে নি? এক ঈদর দিন কিতা করছে, পাঞ্জাবি একটা 110 টেকা মনে অয় দাম, অগু ফাটাইছে আমার লাগি। শইল্ল দিবার আগে বেড়াত্তি ছিড়ি গেল, কিতা করতা? কতবার কইছি তুমারে, কতবার কইছি, আমার বাপে ইবার ইফতারি দিতা পারছে না, নিশ্চয় কুনু কারণ আছে। প্রত্যেকটা বার আমার বাপে ইফতারি দেইন, প্রত্যেকটা বার আমার বাপে কাপড় চোপড় তুমার ঘরর সব মানুষ লাগাইয়া দেইন, ইবার দিতা পারছে না, নিশ্চয় কুনু কারণ আছে। তুমি দামান অইয়া, তুমি দামান অইয়া তুমার কর্তব্য কিতা পালন করছো? একটা বার আমার বাপরে জিগাইছো নি যে হউর কিতা সমস্যা, ইতা না, তুমি উল্টা খুদ ধররায়। তে ঠিক আছে, খুদ ধররায় যখন ভালা কথা, আমি আমার বাপর বাড়ি যাই গিয়া, আমার বাপরে গিয়া আমি জানাই যে তুমি অউ পাপ করছো। এরে চা, এরে চা, এরে চা, হিরিবার গিয়া তোর বাপ মারে যুদি জানাস নানি, এমনেউ তো ঈদর সময় কিতা করছইন? অউ কলা গাছর সুতা দি বানাইল পাঞ্জাবি একটা আমারে দিছইন, যেগু বেড়াত্তি ছিড়ি গেলগি। আবার গিয়া যুদি জানাস ইখান, তে হিরিবার নু আমারে অপমান করবা, অখান চাইরে না কিতা? উল্টা বুঝো কেনে? উল্টা বুঝো কেনে? আমার মা বাপরে জানাইলে হয়তো ভালা কিচ্ছু পাইতায় পারো। অইছে গো সোনা, অইছে গো সোনা, আতর আলীরে আর ভালা মন্দ বুঝাইস না। আতর আলীয়ে ভালা করি বুঝইন কুনখান ভালা আর কুনখান মন্দ। অত যুদি বুঝো, তে মুরব্বি মানুষরে অসম্মান করতে অইলে তখন তুমার মাথাত থাকে না নি? হায় রে হায়, জাগো, হাতে হাতের হুড়ি অখন মনে চার নানি, দুই আত দিয়া অমনে চুলত ধরিয়া, অমনে গুর্জি গুটা করি ফালাই। এর লাগি বেটা তোর সংসার আমি করতাম না। এর লাগি আমি তোর সংসার করতাম না। আমি গেলাম আর তোর সংসার ফু দিলাম। এরে, আরে, আরে, আরে। গেল, গেল। কত বড় গেল, মাই দেখাইয়া গেল। হাতে হাতের হুড়ি গো, হাতে হাতে। ভাইসাব, বউত দিন বাদে আইলায়। বইনরে তো একবারে ভুলি গেছো। আমারে নায় ভুলি গেলায়। বাগনিনতরে তো ভুলতায় আছলায় না। অয়, অয়, আম্মা ঠিক কথা কইছো। আগে তো মামা মাঝে মধ্যে আইতা, এখন একবারে আওয়া ছাড়িচ্ছু। না রে বইন, কথা কান্তা ঠিক কইছত না। ভাই বইনর সম্পর্ক অত সহজে ভুলা যায় নি। ওই বাগনি, তুমি বেজার অইও না। মামু কামো কাজর লাগি আইতাম পারি না। এর লাগি কিতা আমরারে দেখা দিতা না নি মামা? অত বড় সাহস, বুরু মিয়ারে, অত বড় সাহস তো ই দুনিয়াত কেউ অইছে না। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কিতা বা, অত গরম কেনে? আর কইন না জানু ভাইসাব, মানুষ যেলা চলাফিরা করের, আমরা কিন্তু ইলা নায়। আমরা কিন্তু খুব সচেতন, বুঝছইন না নি? মানুষ যে নষ্টর মূল, অখানউ বুঝলাম, বুঝছইন না নি? কিতা অইছে? কিতা অইছে না কই? না কইলে বুঝমু কিলান, খুলিয়া কও। ও চাচা, আমি কইলে কিতা বিষয়? মুরকার মারি মারি ফেলাই দিমু নে। তুমার ডেলডেলা মুখ আর বেলবেলা কথা তুমার বাড়িতে এখানে। আমি কইমু, আমি কইরাম, অউ যে খবরউদ্দিন। শুক্কুরে শুক্কুরে আর দিন, তুই বেটা ধনী অইছস, তোর যে টেকা অইছে, ইতা টেকা মানষে গনাত ধরে নি? আমি আইরাম বুঝছো নি রাস্তা বাদি আটিয়া, আমারে বালা আফতা খাড়া করছে। খাড়া করিয়া আমারে বুঝছো না নি জিকা করে, বুঝছো না নি, হজরর নামাজ কয় রেকাত? আমিও মুখর উপরে কই দিছি, বুঝছো না নি, সাত রেকাত। কইতাম তো কম কইতাম কেনে, অউ বাড়াইয়াউ কইছি। ইয়ারে, তুমি কিতা করলায়? ফজরর নামাজ আস্তা জীবন হুনিয়া আইলাম চাইর রেকাত। তুমি সাত রেকাত কেনে কওয়াত যাও? ওই, ওই, ও আব্বা, সাত রেকাত কেনে কইলে? চাইর রেকাত তো ফজরর নামাজ। ও বেটি, তোর বাপে মনে অয় ভুলে কইলিছে। না, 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 মোটেও ভুল কইছি না, আমি সঠিক কইছি। বেটি মানষর কথা হুনরা নি, বেটি মানষর কথা হুনিয়া লাভ অইতো নায়। আমি তারে সাত রেকাত কইতেউ আমারে চড় থাপ্পড় কুদাইছে, আর চাইর রেকাত কইলে তো আত্তি গুড়া ইতা তো রইছে বাকি। ইয়াল্লা, ইয়াল্লা, ভাইসাব, আপনে তো ভুল কইলিছইন। ফজরর নমাজ তো চাইর রেকাত। তুমি কুন মুনাসিবে কমরুদ্দিনর মুখর উপরে কইলায় যে সাত রেকাত ফজরর নমাজ? সাত রেকাত কুনু নমাজ আছে ফজরর? কুনুদিন হুনছো নি? ছি, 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 ছি। অত বেটারে বুঝাইলাইলায় যে এক ওয়াক্ত নমাজও তুমি পড়ো না। ওই গো চাচি, এর লাগি তো কমরুদ্দিন চাচায় কইছইন দুই গালো দুইটা লাগাইতা। এই, লটকা ফিরোজ ভাই, গেলে নি না মুরকর দিতাম না, দিতে, দিতে নিতে কি? দেখো কুনানোর তা কুনানোর বিকার, ইনো বিকাইবার কথা নি। ইয়ারে, তুমরা ইতা লইয়া টেনশন করিও না, আমি তো কইছি, সাত রেকাত কইছি, তার বাদে তারে মানাইতাম পারছি না। ও ভাইসাব, অনো সাত রেকাতো থাকতায়, না চা এক কাপ খাইতায়? আও চাই। ওরে বইন, চা উঠে খাইলে। আচ্ছা, এগুলো চাই। আয়, আয়। বুঝলাম না, হমন দিকেও দেখি উল্টা মারি দিল। বউয়েও মারলো, ফুড়িয়েও মারলো। না, বুরু মিয়ায় ভুল কুন্তা কই দিলা। যেটা অইবার অইছে, বুরু মিয়ায় কম কইতা কেনে? বাড়াইয়া কইলা। বাড়াইয়া কইয়াও জান বাঁচের না, তাইর কথায় কম কইয়া জান কিলা বুরু মিয়ায় বাঁচাইবা? মানুষ, কথায় কথায় আমার মা বাপরে লইয়া কুটা দেন, কথায় কথায় আমার মা বাপরে লইয়া কুটা দেন। কিতা অইছে? আমার বাপে কিতা এমন করি লইছইন, হে? মানুষ মাত্রই তো ভুল অয়, না? আর মানুষর কিচ্ছু ভুল ধরতা না। কথায় কথায় আমার বাপর ভুল খালি ধরবা, আর আমার মার ভুল ধরবা। থাকলাম না তুমার সংসারো। আফা দেখি, একলা নি, দুলাভাই কই? তোর দুলাভাই মরি গেছইন। ই বেআমলর কথা আমারে জিকাইস না। বুঝছি, দরবার করছো মনে অয়। আচ্ছা গো আফা, আমারে একটা জিনিস কও চাইন, তুমিতাইন দুই দিন পরে পরে কিতার লাগি মাইর লাগে তুমাতান ফ্যামিলি? খালি কিতা আমি দরবার করি নি তোর দুলাভাইর লগে, হে? ক চাই, কথায় কথায় আমার বাপর বাড়ির মানষরে লইয়া কুটা দেন, কথায় কথায় আমার মা বাপরে লইয়া কুটা দেন। তে আমি কিতা করতাম? আমি আর কত সহ্য করতাম, ক চাই? আচ্ছা গো আফা, একটা জিনিস আমি বুঝলাম না, দুই দিন পরেউ মাইর দাঙ্গা করলে দেখি তুমি যেন গুছা করি বাপর বাড়ি আইও, করো ইয়া দেখি দুলাভাই আইন, দুলাভাইর মায়া আছে, এমনে লাগবো, সব সমস্যা অইবো, ফ্যামিলিত কত বেড়াছেড়া গো বউ। জি না তে, ইবার আইলে আর কুনু কাম আইতো না। ইবার যুদি আমার ঘরে ঘরে আইয়ইন, তে তাইন একলা একলা বাড়িত যাইবা, ই বাড়িত আর আমি যাইতাম নায়। বাবা, ও রাস্তাত খাড়া অইয়া মাততায়, না বারিঙ্গা যাইতা? এ ফুরুত, আব্বার মাথা ঠিক আছে নি বে? না মাথা গরম? বাবা, মাথা গরম থাকলে চাচা ঠান্ডা করিলাই, অইলে মানষে মাথা ঠান্ডা থাকার দে না, গরম করিলাই আইয়া। কেনে বে, ও কিতা কস? আবার নয়া করি কিচ্ছু অইছে নি? ওই, অইছে না নি তে। কমরুদ্দিন চাচায় চাচারে জিকাইলিছলা, ফজরর নমাজ কয় রেকাত? তাইন কইছইন সাত রেকাত। সাত রেকাত না নি গো আফা? এই, থাপ আমারে দাঁত নু ফালাই দিমু। ফজরর নামাজ কিতা সাত রেকাত নি, চাইর রেকাত। জি গো আফা, তুমিও চাচির লাখান, আইও বাড়িত যাইগি। এই রাস্তা তুমি এই সময় নষ্ট করলে না। আব্বা। মাই বুশরা, এখান কথা বাবারে কও চাই, বুঝছো নি? তুমি একলা আইলায় কেনে, দামান্দরে লগে লইয়া আইলায় না, বিষয়টা কিতা? মামা, ভালা আছো নি? ও গো মাই, ভালা আছি। তোর বাপর কথার উত্তর দিলে না কেনে? কই আইছে আমার ফুড়ি? ইয়া আল্লাহ। ইয়া আল্লাহ গো মাই। কিতা বেটি? তুই দেখি একলা মাইর করি আইছস না কিতা? দামান কই? মাইর করি আইছি। আর কিতা করতাম, মাইর করি আইতাম না তে? রোজা মাস গেল, তুমি তাইন কেউ ইফতারি দিলায় না, একটা ফোন দিয়া খোঁজ খবর নিলায় না ঠিক মতো। এর মাঝে ঈদর সময় পাঞ্জাবি একটা দিছো, ফিন্দার লগে ফেরাতে ছিড়ি গেছে। এখন তুমি তাইন কও, তুমার ননদ দামান্দে আমারে কিতা কইতা পারইন আর কিতা করতা পারইন? মাই গো, আমারে দুষিস না, তোর বাপরে আমি বারবার কইছি যে ইফতারি পাঠাইতা, ইফতারি পাঠাইতা। তাইন উল্টিয়া কইন কিতা জানোস নি? মাইনষে বুঝি কইছইন ইফতারি দেওয়া ঠিক নায়। ওই, ওই, ইখানো আম্মার দোষ নাই তো। আম্মা কতবার কইছইন আব্বারে তুমার বাড়িত ইফতারি পাঠাইবার লাগি। ইতা সব দোষ আব্বার। হাছা কথা তো হাছা কথা, ওই দামান কিতা হকির নি? আমি ইফতারি দিতাম আর হে খাইতো, হে কিতা কিনিয়া খাইতো পারে না নি? আর পাঞ্জাবি একটা দিছি, ফিনতো পারে না, ফিনতো পারতে না, এলা তো বেল্লারি মারি লিছে। না রে বা ভাইসাব, ইখান আপনে ঠিক করছইন না। ইফতারি নিজর গেছ থনে দিলে ইখান খারাপ নায়, জোরজবস্তি করি দিলে ইখানটা খারাপ। ভাইসাব, ঠিকটা তো অকটাত পড়ে, ফুড়ির লগে যখন দরবার করছে, জোরাজুরি করছে ইফতারি লইয়া, তে তো হকটা পড়ি গেছে অউ লাইনো। আব্বা, আম্মা, যেছাতাউ তুমি তাইন মাতো না কেনে, আমি ই বাড়িত আর যাইতাম না, আমি অনউ থাকমু। আরে হায়, যাইবে কি না না যাইবে, ইখান পরে পাইমুনে। এখন অত দূর থাকি আইছস, আয় হউ রুমো আয়, রেস্ট লইবে নে, আয়। ওই, ওই, আফা, হউ রুমো আয়। ও চাচা, কুন্তা মনো আনবা না, আমি সামনের সপ্তাহ বাড়িত যাইতাম, আমারে টেকা দেইন জানি। হেই গর্দিশার ফুয়া, কিওর মাঝে কি আর নালি মাথাত কি, কুন সাবজেক্ট লইয়া মাতরাম আর কুন সাবজেক্ট আনলে? বালা কথা, যাইতে অইলে যাগি, বুঝছো না নি? টেকা পয়সা আমি দিতাম পারতাম না। এই ফুরু, কুনানো কিতা মাতা লাগে, কার লগে কিলা মাতা লাগে, অখান তুই বুঝস নি? হি? আর সেন করা। আগে উঠিয়া। আট তো। ও, তুমি যাও না, আম্মা, ইয়ারা, ইয়ারা যাও। যাও না। আরে বাবা, যাও না। শরীর মনে হয় ফুড়ির বেশি খারাপ লাগে না? খালি সবসময় আমার লগে। দেখলায় নি ভাইসাব, অউ দেখউক্কা, আমি কি যন্ত্রণার মাঝে আছি আর কুন সমস্যা আমার উপরে চলে। কিতা করবায়? তুলা আঙ্গাজ করিলাও। ওই, দাঁত কিড়িমিড়ি খাইয়া আছি। আমারে একলা থইয়া যাই, আমারে একলা থইয়া গেলি। সালাম আলাইকুম চাচা, ভালা আছো? ওয়ালাইকুম আসসালাম। ওই, ভালা আছি বাবাজি। জি, কই, ভাতিজি কই? তুমি দিকে একলা? ইয়া আল্লাহ, ফার্স্ট ট্রিপ তো আগে আইছি, আমি অইলাম সেকেন্ড ট্রিপ। কিচ্ছু তো বুঝলাম না রে বাবা, কিতা বুঝাইতে চাইলা ফার্স্ট ট্রিপ আর সেকেন্ড ট্রিপ দিয়া? ইয়া আল্লাহ মাবুদ, অখানটা বুঝলা না নি? চাচা, লেডিস ফার্স্ট নায় নি? লেডিস ফার্স্ট মানে আমার বউ পয়লা আইছে, মানে ফার্স্ট ট্রিপ, আমি অইলাম সেকেন্ড ট্রিপ আর কি। ও, বিষয় অকটা নি? আচ্ছা, যাই হোক, দুইজন তো একলগে আইলে পারতায়। না, দরবার উরবার করছো? দরবার করতাম না তে কিতা করতাম চাচা? হি? হাত রেখাতির ফুড়ির লগে তো দরবার এমনে সেকেন্ডে লাগে। কিতা কইলে? তুমার হউররে হাত রেখাতি কইলে? ইখান অবশ্য ঠিক কইছে একদিক দিয়া। কারণ আমি হিদিন পাইছলাম তারে। রাস্তাত অইয়া জিগাইলাম বুলে, "ফজর নামাজ কয় রেখাত?" কইলো, "হাত রেখাত।" আমি তো হুইন্না অবাক। হে, এমন এক জাগাত বিয়া করছে রে বা, বুঝছো নি? আর জাগা পাইলায় না। চাচা, কপাল, আমার কপাল, আমার কপালে টানিয়া আনছে। এমন বেজেগাত আমারে কপালে টানিয়া আনছে। ইদে চান্দে কুন্তা পাই না। কুন্তা পাই না, মাইনষে পায় না, আর খালি কুটা দেয়। আসলে কিতা আর কইতাম, তবে একখান কথা কই, মাথা গরম করিয়া লাভ নাই। বিয়া যখন করিলিছো, কুনু রকম কষ্ট মষ্ট করি সংসারটা করো, সংসার করাটা দরকার আছে। কিলা সংসার করতাম চাচা, কিলা সংসার করতাম ই বউ লইয়া, হি? অউ গত ইদো, গত ইদো আমার হউরে পাঞ্জাবি একটা আমারে দিছইন ফিনবার লাগি। কি শইল্য হারাইমু অমনে বেড়াত তিদরু ছিড়ি গেলোগি। আসলে নেওয়া যাওয়া। হুনো, বুরু মিয়ার যে খাইছলত, তুমারে পাঞ্জাবি দিয়া ছিড়াইছে। বালা, তুমার কপাল বালা, কারণ গেঞ্জি যে দিছে না। যাই গিয়া আমি। যাই গিয়া। যাই গিয়া আমি কই। পাঞ্জাবি ছিড়ি। পাঞ্জাবিও শইল্য ফিনতা পারলাম না। আবার হউর বাড়ি যাইতাম। তুমি ই বাড়িত আইছো কিতার লাগি? তুমার তো ই বাড়িত আওয়ার কথা নায়। এই, কিতা? গলা নামাইয়া মাত। কিতা লাগাইছস? বেটার হউর বাড়ি। বেটা আইতা না তে কে আইতা? এই আফা, ইখানো আম্মা আছইন, আব্বা আছইন, মামা আছইন, তাইন তাইন মাতবা। তুই কিতার লাগি মাতরে, মাততে দুষি রে কেনে? অইছে, আমি আর মাতলাম না। আম্মায় মাতুক্কা, মামায় মাতুক্কা, আব্বায় মাতুক্কা, আমি অউ মুখো তালা লাগাইলাম। দেখি, এবলা তুমরা মাতো, তুমাতানর বিচার আমি দেখতাম। আচ্ছা, অফ যা। বুঝছত নি? ই বিচার করতে অইলে বুরু মিয়ায় করবা। আচ্ছা দামান, অউ যে ছিড়া পাঞ্জাবিটা, অউ ছিড়া পাঞ্জাবিটা কিতা তুমি লগে আনছো নি? সময়র অভাবে আনতাম পারছি না আব্বা। আসলে আপনার কুনু দোষ নাই তো। আমি দোষ দেই কারারে, যারা কাপড় বানায়, মানে আমরার দেশর যারা কাপড় বানায়, মানে কাপড়র মুড়িটা এমন বাটে সিলাই মারে আর কি, যাতে একদিনর বেশি দুই দিন ফিন্দা যায় না। কেন, দামান্দে ঠিক কথা কইছে, সিলাইটা একটু বালা করি দিলেই তো অই যায়। ও দুলাভাই, আপনে মনো কষ্ট আনবা না, আমি হুরুতে জানতাম যেদিন আপনে আইবা, তে আমি গিয়া আগুয়াই আনলাম। আপাতত তুমি স্টপ যাও, আর একবার দুলাভাই আইলে বুঝছো না নি, গিয়া আগুয়াই আনবায় নি। তো দামান, কইতাম চাইলাম, বুঝছো নি? ও তুমি এক কাপ চা খাইয়া যাইবায় গি না থাকতায় উঠতা? আমি একটা জিনিস বুঝলাম না, তুমি ইতা কি জাতর মাত মাতো? দামান মাত্র আইলা, আইয়া জিরাইতা পারলা না জুইতে, এখনো দেখি তুমি যাওয়ার হিসাব লইলাও। ও আম্মা, দুলাভাই যখন আইছইন, তে কিতা আমরা দুলাভাইরে অত সকাল যাইতে দিমু নি? তাইন 2-3 দিন অন্তত থাকিয়া তারপরে যাইবা, না রে দুলাভাই? এই, সব তো তুই বেশি মাতস কিতার লাগি? ইনো কই থাকতা তাইন? থাকার জাগা আছে নি? আমি নিজেও তো তোর কান্দাত থাকি রাত্রে। কিছু মনে করবা না আম্মা। আব্বা, আসলে আমি সময় লইয়া আইছি না, থাকতাম পারতাম নায়, যাওয়াগি লাগবো, তবে তাইরে লইয়া। কিতা? তুমার লগে যাইতাম আমি? জি না, আমি তুমার লগে যাইতাম না, তুমি তুমার একলা যাও যাইতে অইলে। ওই দামান, এক কাম করো, দাঁত কিরিমিরি অইয়া আঙ্গেজর নাম দাঁত কিরিমিরি। কিরিমিরি খাইয়া না নি, বুঝলে, তুমি একলা যাও, একটু ডাকো। ও মামা, আপনে কুনতা কইতা নায়? আমি আর কিতা কইতাম দামান, ও ডিবাগনি, দামান্দে যখন কইরা, যাওগি দামান্দর লগে। মামা, আপনে বিষয়টা বুঝরা না। তাইন কথায় কথায় আমার বাপরে তুলিয়া খুঁটা দেইন। কইন হাত রেখাতির ফুড়ি। কেনে আমি যাইতাম? মাইগো, আমার হিসাবে কিতা মনে অয় জানো নি? বেটা খারাপ কথা কইরা না, ঠিক কথাউ কইরা। আর খালি দামান্দরে দুষতাম কেনে? আস্তা গাঁওর মানষে উঠিয়া কয়, হাত রেখাতি চাচা। ও বুরু মিয়া, তুমি কিলা আঙ্গেজ কররায়? ওই আঙ্গেজ করতে অইবো, আঙ্গেজ রাখা দরকার। হুমন্দির সামনে, বুঝছো না নি? হালা তো নায়। হালা যদি অইতা, বুঝছো না নি? তে কিতা করলাম অনে, মুরকর মারিয়া একবারে সাবুত করিলিলাম অনে। পারতাম নায়, দামান। তুমি সুজাসুজি একলা যাও, একলা যাও, যেবায় আইছো অবায় যাও। জি না আব্বা, বেয়াদবি মাফ করবা। যাইতে অইলে আমি একলা নায়, তাইরেও লইয়া যাই। জানি তো, আমার দামান্দে কুনু সময় আমার ফুড়িরে ফালাইয়া যাইতা না। ওই, ওই। ও দামান, এখান কথা কই রে বাবা। কিতা আম্মা? আমার ফুড়ির নানি মাথা গরম, ইতা আবার মনো কিচ্ছু লইও না। অখন মাতের, একটু পরে ইতা ভুলি যাইবো, বুঝছো নি কথা? এক কাম করো, মাইজির লগে একবার আও চাই। এই বেটি, তুমরাও আও চাই। জি, আমি আই। মামা আই। আচ্ছা। বাহ, দেখরায় নি? আমি যাইতাম না কইয়া দিলাম। আচ্ছা। ভাইসাব, দামান্দর কথা এমনে খারাপ উরাপ না, দামান্দ এমনে দেখিয়ার বালা আছে, ইতা যাইতো না। এরে, রঙর ডিব্বা দেখছো, ভিতরর রং তো দেখছো না, দেখলে বুঝলায় অনে। এরে, কিতা তুই বন্ধ কাম করতে? ওই, তুই বন্ধ কাম করতে, কাম করতে। আচ্ছা, ও তো জমিন অখান, অখনর ধান পাকি গেছে, অখন কাটিয়া নিতাম বাড়ি। কাটিলিতে তো, কিন্তু আরেকটা যে নাজিল অইছে অখন আমার বাড়িত আইয়া, ওটা লইয়া আমি চিন্তা করছি, আর কুনু মাত চলে না। দামান বেটা, তুমি আইছো, আমি বড় খুশি অইছি আসলে, কিতা কইতাম। আসলে সময় পাই না তো, ও সময় বার করে যাইতে হয় আর কি। ও কিছু, কিতা আম্মা? এই বেটি, তুই আইয়া বইলে বালা কথা। তুই হিবায় কেনে মুখ দিয়া বইলে? এক কাম কর, ইনো না বইয়া যা, বেটার লাগি শরবতর ফুটা বানাইয়া লইয়া আয়। পারতাম নায়। আচ্ছা, অসুবিধা নাই, তুমি না পারলে আমি দিমু নে দুলাভাইরে বানাই। যা, আগলে গিয়ে ফ্রিজে। না, না, আম্মা, আমি শরবত খাইতাম না, খাইয়া আইছি, বাড়িতেই খাইয়া আইছি। না বেটা, ইলা কইলে অইবো নি? আইছো বউ, শরবত খাইবায়, তুমার বাড়ি তুমি খাইছো, ইখান আমার কিতা যায় আয়? আর আমার ফুড়ি, সেইম তাইর বাপর লাগাল অইছে। আম্মা, কারে কইলে, আমারে নি? তোরে কইতে কিতার লাগি? বুঝোস না নি, আমারে কইরা। আমারে তো আর একজন আছইন, দেখতা পারইন না, আমার বাপ ছাড়া। আম্মায় অবশ্য খারাপ কিচ্ছু কইছইন না, আসলে ঠিকউ আছে, হউর আব্বার লাখান অইছে। আর না অইলে আমারে একলা থইয়া বাপর বাড়ি আইও। তে কিতা করতাম? কিতা করতাম আমি? তুমি আমার মা বাপর বদনাম করবায়, আর আমি কিচ্ছু মাততাম না, না নি? মাই গো মাই, দেখো তে কি শখ। মাতবাও মাতবা, আইছো না, না, আবার তেল মিনতাইরা আমারে। এই বেটি, হকলতা মাত ধরাত যাইস না। রাগর চুকর মাথা ইতা যেছা মাততো পারে, এর লাগি ইতা মাত ধরাত যাইস না। আচ্ছা, এর লাগি আমার কথায় কথায় সাত রেখাতির ফুড়ি কইতা নি? এই আফা, তুইও তো দেখা যায়, হ্যাঁ, আব্বার বদনাম করে। আমি তো কইরাম, তাইন যেখান কইছইন অখান, আমি তো আর কইরাম না। আর সবতাত মাতিস না, তুই মুখ বন্ধ কর। তাইন কথায় কথায় গো আম্মা, কথায় কথায় আমারে কইবা সাত রেখাতির ফুড়ি। এক জরা কিচ্ছু অইলে বাপ লইয়া মা লইয়া খুঁটা দেই। ইতা কার আঙ্গা যাইবো? এ হাছা কথা তো। তোর বাপ তো সাত রেখাতি ঠিকউ আছে। হেদিনকু কমরুদ্দিন ভাইয়ে পাইছইন পথর মাঝে। জিকাইলা, "ও বা, ফজরর নমাজ কয় রেখাত?" কইন, "সাত রেখাত।" কুনুদিন পশ্চিমেদি মাথা একবার দিয়া সইজদা দিছলা নি? জীবনে সইজদা দিছইন না। আর সইজদা দেওয়াইতাম পারছিও না। আর তুমরারে কইয়া কিতা করতাম? তুমরাও তো তুমরার বাপর ভক্ত। আচ্ছা, ঠিক আছে, তুমরা বই থাকো, আমি আমার দামান্দর লাগি চা এক কাপ বানাইয়া আনি। এ রে, চিনিটা একটু কম। বাবারে পুতরে, তুমার যখন যে একটা লাগে মাইরে কইও। ইতা পর্যন্ত আশা করিও না। ইতা কুনতা কুনু সময় করতা না। ওই যে একজন একটা ঘরো আছে, বেকার, কুনু কামর নায়। আস্তাটা দিন আমি টই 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 করি কাম করি। আর তাই হুতে আর খায়, হুতে আর খায়। আমার কপালটাও ভালা লাগবে। আর এই যে, এই একজন দিয়া খানি মনে করছি যাকে কামো ধরছইন। ও আরো কামো ধরছইন, এন্ডে হরাইয়ালে সাধন শান্তি পাই না। জি আচ্ছা। কিতার লাগি কষ্ট করতা আমার লাগি? এ খামাখা। দূর, তুমরা মাঝখানো বইয়া আমার মাথার তার অকলরে ছিড়ি দিবে, দেখি কি আম্মা কিতা করে। আম্মা! ইয়াল্লা, দুইজনে কষ্ট করার। খালি মনো রাখিস গো, হাতরে হাতির বুড়ি। খালি বাড়িত নিয়ালো, এমন কুটা দিমু তো। ও আব্বু! এই! ও আম্মা! ও উড়ি যা তো কইয়া। ভাইসাব, তারার গেছ তনে বিদায় লইছি, খাওয়া দাওয়া করি লইছি। তে আর আমি অখন যাইরাম গিয়া, অইন্য দিন আইমুনে। আইন জানু ভাইসাব, আপনে আইলে ভালা লাগে, বুঝছো না নি? আচ্ছা। সুখ দুঃখর কথাও কইতাম পারি। আচ্ছা, তে যাই গি। যাও গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে হায়। আব্বা! আম্মা! এই কিতা বেটি? অত দূরে চিক মারলে আব্বা আম্মা কইয়া, কিতা অইছে? কইছি না নি, কইছি না নি, আমি তুমার দামান্দর বাড়িত যাইতাম না। সব সময়, সব সময় আয় তাইন কিতা কইন বাড়িত, আমার এটা এখন হাতরে কাতর ফুরি, হাতরে কাতর ফুরি। এখন আমার ঘরো বইয়া, তুমার বাড়িত বইয়া, আমারে হাতরে কাতির ফুরি কইরা। এর মাঝে কিতা কইরা জানো নি? এর মাঝে উঠিয়া কইরা যে তাইন আমারে নিয়া মজা বুঝ পাইবো। বলে, কও তুমি ই বেটার ঘরো আমি যাইতাম। কি গিয়ে? কিগুর অত বড় সাহস? কুন গুলামর ফুয়ায় আমারে কইতো হাতরে কাতি? ওগুলি আমার সামনে আর আমি আমার ছিড়ি দিতাম নায় নি। ওই, ওই, আব্বারে কেগুয়ে হাতরে কাতি কইতো? কেগুর এত বড় সাহস অইছে? কেগুর এত বড় সাহস অইছে আব্বারে কইতো হাতরে কাতি? আব্বায় তো নমাজও পড়ইন না। এ কারে কইলে বে বেসবরর ফুয়া? কারে আবার? তুমারে কইছইন। আমারে? না রে, ছাদ থাকি বানাই ভাঙ্গিলিছি বাড়ি আইয়া। ইয়াল্লা বা, তাইর কথা হুনিওইন না। মাইনষে আপনারে হাতরে কাতি কইতো পারে, আমি দামান অইয়া কইতাম না। ওই যে আপনে নামাজ পড়ইন না, ইখান আমি কই নি? মাইনষে কই। ও মানুষ কিগু রে? মানুষ, মানুষ, ও মানুষর কাতারো পড়ে কমরুদ্দিন, কমরুদ্দিনে কইছে নি? ও আব্বা, যে সাতাও, তাইন কউক্কা আর হেইন কউক্কা আর আমি কই আর তুমি কও, আমি মানুষর ঘরো যাইতাম না, আমি মানুষর লগে সংসার করতাম না। যে জাগাত আমার বাপরে হাতরে কাতির ফুরি কই রইছে না আমারে খুঁটা মারিয়ে, আমার বাড়িত কইতে কইতে, আচ্ছা ঠিক আছে মানা যায়, তুমি আমার বাপর সামনে আইয়া আমারে সুদ্ধা কইরায়। এরে, বেড়াছেড়া না কইলাম, এসে ঘটনা ঘটি যাইবো। দামান কুন্তা কইলে নি? জি না আব্বা, আপনারে কিচ্ছু কইছি না। আমি কওয়ার মানুষও নায়, ইলাখান মানুষ নায়, নারী নক্ষত্র আমার ভালা আছে। কইরাম আম্মা আর সাদিয়া শরবত বানানিত গেছইন আর কি। কই শরবত লইয়া আইলে মনে করে গেলাম কি, নাইলে অখনো গেলাম কি নি? কারণ আমি হাতরে কাতির বাড়িত থাকার লাগি আইছি। কিতা? কিতা কইলে রে লতা ফিরর ফুয়া? কিতা কইলে আমারে? এ সাদিয়ার মা, সাদিয়ার মা, মুসের মা কইবে। এরে আজকে শেষ। গুলামর ফুয়ায় খাই দিছে। এ রে, এ কই? ইতা গুনরিয়া আমার লগে দেখাইয়া লাভ নাই। গুংরা গুংরি ইতা তোর আলি দেখিয়া অভ্যাস আছে। খালি তোরে নিয়া লই গো হুড়ি বাড়ি। তে কলা গুটা কিলা দে, হাতরে কাতির ফুড়ি আমি। এই, খালি তুই মারতে পারিস না, মারতে পারি না নি, হ্যাঁ? বাড়িত নিয়া আমার কুত্তার তলে যদি আমার বাপ মা সহ কুটিলাই, তুই কিতা করবে? আম্মা আব্বার সামনে বেয়াদবি ভালা না। আর তুই দেখি বেয়াদবি করছিস, আমি কিচ্ছু না নি। এই না। মাই গো মাই, মাই, মাই। বাপর লাখান না মার লাখান, আমার গেছে লাগে বাপর লাখান। মাই, হাতরে কাতির ফুড়ি গো। অত বড় কথা, অত বড় কথা। কিতা অইছে? ই চিল্লাইরা কেনে? আমারে কও চাই। চিল্লাইরাম কেনে? আমার ফুড়িরে কয়, কয় ভালা কথা। শেষ পর্যন্ত হে আমারে কইছে। ইয়া, ইয়া, কিতা কইছে? দামান্দে কইতা না নি? ইয়াল্লা গো আম্মা, আমি এমন কুন্তা কইছি না। এমন কুন্তা না, মনে অয় তুমি আব্বারে হাতরে কাতি কইলিছো। মনে অয় কিতা? আমারে তো কইছে হে হাতরে কাতি। এরা দুলাভাই, ইখান তো ঠিক করছইন না, বুঝছইন নি? আপনে আফারে কইন ঠিক আছে, কিন্তু আমার আব্বারে আপনে কিলা কইলা? ওই, ওই। ও দামান বেটা, তুমি কিতা হাছাউ তুমার হউররে কইছো নি হাতরে কাতি? ও আম্মা, হাতরে কাতিরে তো হাতরে কাতিউ কইমু, আর কুন্তা কইমু নি? নেও, ঠেলা সামলাও। ওই, ওই, কে লড়ে দামান? লড়ে দামান, লড়ে মা। ইয়ে, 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 ইয়ে। ও, ঠিক আছে, ঠিক আছে। মাই তো মাই ঠিক আছে, হাতরে কাতির ফুড়ির হালত দেখ, কি একটা ঠিক আছে। ঠিক আছে নানিতে, আমার জামাইরও একটা শিক্ষা অওয়া উচিত আছে। ঠিক আছে, আব্বা দেও আরো জুরে বাড়ি। ও আম্মা, মনে হয় কুনু অ্যাক্সিডেন্ট যদি ঘটি যায়, তে আমি যাই। জি না, তুমি যাওয়ার কুনু দরকার নাই। যেমন দামান তেমন হউর, ঠিক আছে, একবারে হাফে হাফ মিল। একদম মাথা ঠান্ডা। আয় বড়, গেছে, এর খবর রাখতাম না। গুলামর ও, মুরব্বি, খাড়া, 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 খাড়া। দামানরে দৌড়াইলে কিতা লাগি? দামানরে দৌড়াইলাম, তার কোমর ভাঙতাম, তার কোমর জাগাত রাখতাম না। আমারে কিতা কয় জানোস নি? কিতা কয়? আমারে কয় হাত রেখাতি। হাত রেখাতি? ওই, ওই। আচ্ছা, গাঁওর মানষে তুমারে হাত রেখাতি কয়, তে দামান্দে কইলে সমস্যাটা কিতা? তুমি তো আসলেও হাত রেখাতি। কিতা কইলে? কিতা কইলে কমরুদ্দিন? শেষ পর্যন্ত তুমি আমারে কইলে হাত রেখাতি। তে কোমর কাটতাম। এর লাগি তুমারে হাতও কমাই, হাত রেখাতি।